মারিলাইতে, আমার গালিটা ভাঙ্গিলাইতে। আর জীবনে খাইতাম না চাচা আমি। ঋতু। যা, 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 যা। যা, যা, যা। এই, কিতা বে? চাচা, আমি আর পারতাম নায়। ব্যাগ লইয়া আটতে আটতে আমার তনাই শেষ। ও সোনা মাই গো মাই। ও চাইরটা ব্যাগ লইয়া তুমি আটতায় নায়। এক কাম করি চাচা। কিতা? রিক্সা এখান লইলাই তো। রিক্সা? ওই। তে যা, দে, রিক্সা এখান দে। কিতা যে বিষয় ঘটলো, ইগু রিক্সা লাগি গিয়া কিতা মরি গেল না কিতা? কিতা করতাম? উবাইতে উবাইতে তো বাদে গরমেও জান শেষ। না, দেখি তো গেল কানো। কি শান্তি, সুখটানোর মজাই আলাদা। দেখরায় নি তার কারবারটা? আমারে পথর মাঝে বইয়া এখানো সুখটান মারের। আচ্ছা রে, দম ল, তোরে সুখটান মারারাম। এই! ও মাই গো, মাই গো, মাই গো, খেওয়া, খেওয়া তুমি। এই, এই। চাচা নি, চাচা, আমার ভুল অইছে, মাফ করি দাও। আমি আর জীবনে এটা করতাম না, চাচা। ও ভাই, ছাড়, আগে ফাঁসা, ফাঁসা, উঠ। চাচা, আমার ভুল অইছে। উঠ, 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 উঠ। আমি আর জীবনে এটা করতাম না, চাচা। ও না, ও না, ও না। এই, সুলা, সুলা। ও না। আমার মাফ করি দাও, চাচা, আমি আর জীবনে এটা করতাম না। জীবনে করতে না কিতা? আর এ ভুল করতাম না, চাচা, আমার মাফ করি দাও। তোরে পাঠাইছিলাম কিতা লাগি? পাঠাইছিলাম রিস্কার লাগি, আমি ফাউরি দিলাম। ফাউরি দিস নাই? ফাউরি, আজ তোরে। চাচা, আমি আর জীবনে এটা খাইতাম না, আমি কানো ধরছি, চাচা। আমি আর জীবনে এটা খাইতাম না। চাচা, কউক্কা, আগে আমারে মাফ করছইন নি, কউক্কা। মাফ করিতাম, নানি? জি, চাচা। মাফ করিতাম? এই, এই গুলামর বাচ্চা, জানোস না নি? বিড়ি সিগারেট খাইলে যে মানষর ক্যান্সার অয়, অকালে মানুষ মরে, হ্যাঁ? জানোস না তো খাস কেনে পায়খানা, হ্যাঁ? এই, খাস কেনে বে? আর জীবনে খাইতাম না, চাচা, আমি। হাছা করে তো? চাচা, আপনার লাঠি ছইয়া করাম, আমি আর জীবনে এটা খাইতাম না। হাছা তো? জি অয়, চাচা। তে যা, দৌড়, দৌড়, ব্যাগগু লইয়া, ব্যাগগু লইয়া। এই, আমি রাস্তার মুখো আরাম, ও রাস্তার মুখো আইস। সুগা, সুগা। এই, এই, বল, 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 বল। এই, টেনশন ভালো রে। এবারে দেশে গো আননি। আনো, আনো, আনো। আননি। যেবায় যায় অবায় মরি থাকে, যেবায় যায় অবায় মরি থাকে। আত্তির গরু আত্তি, উঠ, উঠ, উঠ। ও ভাই, ও ভাই। বাউরে। কে আছিলাম রে বা? খাও না রে, খাও না রে। আগে দে তাগলবন্দি, দলে বন্দি মাত। আগে দে তাগলবন্দি, দলে বন্দি মাত। নালিল কাতে পুলুত বন্দি, গুলায় ভালো মাত। তো কি গো আমার মন বালায়াতে। এ আবলা, ও ভাই উনি যা। কে গুল বুলিবে? বেকায়দাল বেকায়দা, আমার নাম দলি ডাকে। এই, তোমার বাড়ি কানো গো? আমারে আবলু কইয়া থাকো, আমার নাম আবু, তুমি আমার নাম দলি থাকো কিতার লাগি? ও, ভুল অই গেছে আবলা ভাই, অখন থাকি আবু ভাই কইয়া ডাকো। অখন কুতি অইলাম, অখন কও কিতার লাগি ডাকতো? আবু ভাই, আমার একটা কাম করি দেইন না নে, অউ চিঠিটা হৃদয়রে নিয়া দিয়া আইবা নে। না, পারতাম নায়। তোমারে চকলেট দেবো। দে দিমু নে, দেও। তে আমি হৃদয়রে কানো পাইমু? অউ নু হৃদয় যার। তে তুমিও নউ পাও, আমি দালাম আলালাম, হে? এ হৃদয় ভাই, লে বাবা, আর। এ হৃদয় ভাই, লে বাবা। আল্লাহ, কইলা নেই গেছিলে বা, আত্তা গাঁও তুলে কা তুলে তুকালাম লে বা, কানো আছলে ভাই? কিতা লাগি ডাকলে? বউত বড় এক দরকার লে বা, এর লাগি তোলে আমি ডাকতি। ওই নে, ওটা নে। হৃদয়, তুমি যদি আমার লগে আগামীকাইল দেখা না করো, তে আমি মরি যাইমু। আর আমি যদি মরি, আমার লাগি তুমি দায়ী থাকবায়। ওটা কে দিছে? লিটুয়ে দিছে, লিটুয়ে। ইগু কিতা বে? জাকির বা, বুঝতে না। বুঝতাম নায় নি? না। আচ্ছা। মরা তো সহজ নায়। এ, একটা পান দে চাই। পান? অয়। খাইতায় নি? পান দিতাম যে। টেকা আছে নি? নগদ না বাকি? তুই কিতা 200 টেকা পাইতে না কিতা আমার গেছে? তে কিতা পাইতাম না নি তে? হ্যাঁ? পাইতাম না নি তে? কোন দিনর পাইতে দি কথাই? কিতা কও? টেকা পাইতাম না নি তে? আমার গত মাসর হকলটি টেকা রইছে, এর আগরও টেকা রইছে। ইতে টেকা দিতায় না, আবার আইজো বাকিত খাইতায়। এমন কুনু দোকানদার আছে নি আমার গেছে 200 টেকা পাইতো? আর যদি তুই পাস তে খাতা দেখা। ইতা কিতা কয় বা? এমন কুনু দোকানদার আছে নি আমার গেছে টেকা পাইতো? কিতা কও? এমন কুনু দোকানদার আছে নি আমার টেকা পাইতো আমার গেছে? টেকা না দিয়া আবার অখন আবার বাকিত দি। আগর টেকা কই? কে? আগর তুই তাহলে আমারে দেখা। দেখাইতাম কিতা কয় বে? দেখাইতাম কিতা কয়? আচ্ছা, আচ্ছা, আমার নাম টেনশন আলী। আস্তা গাঁও তুকাইয়া দেখমু তোমার ফুড়িয়ে কার লগে ফিরিত করে। যদি আতে নাতে ধরিলতাম পারি, ধরিয়া আনিয়া দিমু তোমার গেছে, তখন তোমার ফুড়ির একটা বদনাম উড়ি দিবো। তখন আর বিয়া ইতা পারতায় নায়, বিয়া করমু আমি টেনশন আলীয়ে, আর তোমার সারা সম্পত্তির মালিক আমি। বুঝবায় খান চাচা, বুঝবায়। ইতু, তুমি ইতা কিতা শুরু করছো? কেনে, তুমি কিতা কুনতা জানো না নি? আসলে তুমি কিলা কইলে বুঝবায়। এখন আমরা প্রেম করার সময় নায়, এখন আমরা অইলো গিয়া পড়ালেখা করতাম। ইতা আমি কুনতা বুঝতাম চাই না। অয়তো তুমি আমার কথায় রাজি অইবায়, আর নাইলে আমি বিষ খাইয়া মরি যাইমুগি। ইতু। হৃদয়, তুমি আমারে, হৃদয়। হৃদয়। ঋতু। আমি তোমারে ছাড়া বাঁচতাম নায়। ঋতু। ইয়া আল্লাহ, তুলবো না তুই গেছিলে, টেনশন আলী দেখে তে মারিলাইতে। ওগুলো কেমনে আটকাইতাম, আটকাইতাম কেমনে? এ টেনশন আলী, এ টেনশন আলী, টেনশন আলী। কিগুর ঘরো কিগু বে নাম ধরিয়া ডাকে? বিয়াদবর বিয়াদব কুনানোর। এ টেনশন আলী। এ গুলামর ফুয়া, এ অখন ডাকবে আরবার। এ গুলামর ঘরো গুলাম, ডাক অখন। অখন ডাক আয়। খবিসর ঘরো খবিস দেখি। বাহ, বাহ। ইবলাসর ঘরো ইবলাস, তুই বুঝি ওটা করতে। খবিসর বাচ্চা। এই তোর লাগি আমি উল্টা দিয়ে করতাম পারি না। খবিসর ঘরো। ধরতাম পারলাম না তোরে, যদি ধরতাম পারতাম তাইলে তুই বুঝলে নে, বুঝলে নে টেনশন আলী কিতা। যা, তুই বাঁচছত আইজ, আইজ বাঁচছত। এ লিটু, এ লিটু, চলবো না তুই গেতে। টেনশন আলিয়ে তুমলালে দেখিলাইছে, অন বাড়িত গিয়া বিতাল দিব তুমলাল। ঋতু, টেনশন আলী বাড়ি যাইবার আগে তুমি যাওগি। ওই, ওই, তে আমি যাইগি। ওই, যাও, যাও, যাও। ঋতু। জি আব্বা। ওই আও। জি আব্বা, কউক্কা। তোমার পড়ালেখা কেমন চলে বাবা? চলে আব্বা, মোটামুটি। মোটামুটি ভালাই চলে না নি? জি আব্বা। আচ্ছা, ওই ঠিক। তোমারে একটা কথা কইতাম রে পুত। আব্বা, মানে? না বেটি, হিনো ডরানি আর শরমর কুন্তা নাই। আমি তোমারে খালি কইতাম চাইরাম অউ কথাউ, যেহেতু তুমি কলেজো লেখাপড়া কররায়, হ্যাঁ, তুমরা অইলায় এখন তুমি মাই আধুনিক যুগর পুয়াপুরি, আধুনিক যুগো পড়ছো। সঙ্গত কারণে তুমি সম্পর্ক করতায় পারো, তবে এমন সম্পর্ক করিও যাতে আমার মান সম্মান বংশ মর্যাদা নষ্ট না অয়। আব্বা, আমি কিতা এমন কুন্তা করছি নি, যার কারণে আমারে সন্দেহ কররা? না বেটি, যা বাস্তব আমি তাই কইরাম। যদি তুমি আমার কথা মতো মান মর্যাদা বংশ পরিচয় আছে, ধন সম্পদ অলা আছে, আমার সমপরিমাণ কুনু পুয়ারে তোমার ভালা লাগিয়া থাকে, তাইলে তুমি আমারে কইতায় পারো। আমি তোমারে কথা দিলাম, আমি তোমার সম্পর্করে মানিয়া নিমু, মূল্যায়ন করমু। আর যদি আমার কথার অন্যথা অয়, তাইলে কিন্তু আব্বা, আপনে আমারে দোয়া করউক্কা, আর আমি এমন কুনু কাজ করতাম না যার কারণে আপনার মান ইজ্জত নষ্ট অয়। ঋতু, তোর কথা হুনিয়া বাবা আমি খুশি অইলাম। দেখ, আমি তোর বাপ ঠিক আছি, কিন্তু এরপর তোর মা মরার পর থাকিয়া তোরে আমি বাপর আদর, মার ভালোবাসা দিয়া বড় করছি। মাই গো, তোরে লইয়া আমার বউত স্বপ্ন বেটি। আব্বা, আপনে আমার প্রতি বিশ্বাস রাখতা পারইন। আপনার স্বপ্নত আমি কুনুদিন দাগ লাগতে দিতাম নায়। আলহামদুলিল্লাহ, খুব খুব খুশি অইলাম বাবা, খুব খুশি অইলাম। ও তুই রে, তুই আমার ফুড়ি, খানোর ফুড়ি। যাও বাবা, যাও, এক কাপ চা ভালা করি বানাই লইয়া বাবার লাগি। জি আব্বা। যাও। আল্লাহ, যাই হোক, ফুড়িগি আমার বংশর মর্যাদার কথা ভুলছে না। আপনারা কিতা কইন? হুরু থাকতে হুরুতারে যদি ট্রেনিং দিয়া, হিকাইয়া, বুঝাইয়া, গড়িয়া তুলা যায়, তে কিন্তু আপনার বংশ চুনকালিত নায়, আপনার সম্মান নষ্ট করতো নায়। চাচা রে বো, আইজ এখান গরম খবর আছে। জি অয়, কউক্কা, আপনার গরম খবর হুনিয়া আমি ঠান্ডা অইযিমু। না চাচা, এ খবর হুনিয়া তুমি ঠান্ডা অইতায় না, আরো গরম অইবায়। এই, কিতা কইতো আর কইতিলি না, খারাপ করি বেটা। দেখি আইছি তোমার ফুড়িয়ে আরেক ফুয়ার লগে ফিটিস ফিটিস চলের। আমার ফুড়ি? টেনশন আলী ভাই, আপনারে চা দিতাম নি? না, লাগতো না, লাগতো না। থাক, থাক, লাগতো না। ঋতু, তুই ঘরো যাস বাবা? জি আব্বা। যা। কিতা বা টেনশন আলী? চাচা, চাচা। তুই নু কইলে ঋতুরে রাস্তাত খানো কিতা দেখছস? ও। হ্যাঁ? কিতা রে? মাতছ কেনে? এই, বারে বেইমানি করতে করতে অখন তুই শেষ পর্যন্ত বড় বেইমানি করতে। আমার লগে বেইমানি করা শুরু করছস। বিশ্বাস করইন চাচা, আমার নিজর চউখে দেখছি চাচা। ছি, কিতা যে কথা, এই তুই যা গি আমার সামনে যা। যা, তুই যা। যাইরাম চাচা, যা, যা। যাইরাম। যা, যা গি। যাইরাম চাচা। আমার রাগ হইছে। যাইরাম, যাইরাম গিয়া। দেখরায় নি, কত বড় নিমকহারাম। আমার খায়, আমার পিন্দে, আমার বাঁচে। আর আইজ আমার পরিণামে বদনাম। ডাল পাতা কুতকুতে কুন্দল, তাল পাতা কুতকুতে কুন্দল, দলি তালে কলো আদল মন কুলে। তুমাল কাতে আত বেতুতে, মাইকে মলিকে দিলে, গলুল গলুয়ে কিতা করতে অন্য দেশে নি, আমার রাস্তা উস্তা বন্ধ করি লইতে। পাতা কুতকুতে কুন্দল। এ লিটু, ইনো বইয়া কিতা চিন্তা করছত? তুমারে কইয়া কিতা করতাম? কিতা কিতা করবে? বেলা মাতে তো বলো ভাঙতো পারলে, আমি কিতা তোর কুনু উপকার করতা পারতাম নায় নি? তো কত না নে আমালে। বিষয় কুনতা নায়, তুরা হৃদয়র কথা চিন্তা কররাম। কিতা কইলে? হৃদয়ে তোলে কুনতা কইতে নি? আইজ আমি হৃদয়লে মারিলাইমু দেখবে নে। আবু ভাই, পুরা ঘটনা হুনিয়া যাও। আইচ্ছা, তে পুরা ঘটনা আমালে খুলিয়া কতাইন, দেখি দে কিতা অইছে। বিষয় অইলো গিয়া। তুই কুনু চিন্তা করিস না, টেনশন আলীর বিষয় আমি দেখমু। দেখবে নে আমি টেনশন আলীলে কিতা করি, তোর লগে তো এটা নি করতে না নি। আর হৃদয়র বিষয়ে? হৃদয়র কথা কইছত, হৃদয়র সব খবর আমি আনিয়া দিমু দেখবে নে। আমি আইতা কি দেখবে নে, আমি নানিঙ্গু উঠি দিমু, উঠিয়া হৃদয়র সব খবর আমি দিমু। কতদিন ধরি আমি গাড়ি চালাইছি না, বিমান চালাইছি না, তোর লাগি আইজ আমি বিমান চালাইমু দেখবে নে। হ্যাঁ, উঠি গেলাম অখন, আমি যাইরামগি, তুই কুনু চিন্তা করিস না, হ্যাঁ? এ, মারিলাইছে, আমার গাড়িটা ভাঙ্গিলাইছে। আল্লাহ, আল্লাহ, রেল গাড়ি আইতে না, এ লাগে ধান্দা বালাই দিতে দেখতো নি। খান চাচা, এবার আমি আতে নাতে ধরতাম পারি যদি, তে বুঝবায় কে বেইমান আর কে ইমানদার। হ্যাঁ, এই বদলা আমি নিমু, এই বদলা আমি নিয়াও ছাড়মু। দেখবায়, হ্যাঁ। ধৈর্য ধরো। গাড়ি তো নাই, রিক্সাও তো পাইরাম না, তে গাড়ি পাইতাম না। 5 মিনিট লাগবো, আইরাম আমি, অপেক্ষা করো একটু। সোনার চান, আইজ কুন মুখে যাইতায়? আইজ আমি আরাম। যাও, আইজ যাও, আরাম আমি। তুমি যেন আইছো, তুমারে কেউ দেখছে নি? দেখলে কিতা অইলো? আমি কিতা কেউরে ডরাই নি? দূর হ, তুমি সবতাত খালি ঢং করো। আব্বার কানো যদি যায়, তে তুমি আর আমি একসাথে, তে খবর আছে। কেনে, আমার গেছে কিতা তুমার আব্বা বিয়া দিতা নি? আর বিয়া মারানো লাগতো নায়, তুমার আর আমার জান বাঁচানো ফরজ অইযিবো। এত ফুটাঙ্গি কইরো না, তুমার আব্বা থাকি কিতা আমার কুনতা কম আছে নি? অত ইগো নি তুমার? থাকবো না নি, বুঝতে অইবো কার দামান, জাহাঙ্গীর আলমর দামান। এবো অইছো না তে? অইমু তো একদিন, তখন দেখাইবো নি, সমস্যা নাই। কিতা গো ঋতু বেগম, তুমরা নু কইলায় আমি বেইমান, আর তুমরা দুয়া তুলসী পাতা। তে টেনশন ভাই, আমি তুমারে অনুরোধ কররাম। ইতা কইতাম নায়, অখান অইতো। জি ভাই। জি না, ইখান অইতো নায়। আইজ দুইজনরে আতে নাতে ধরিয়া চাচার গেছে লইয়া যাইমু। তেউ দেখমু কে বেইমান আর কে ইমানদার। টেনশন আলী ভাই, আমি তুমার দুইটা পাও ধরি, তুমি অত পাষাণ অইও না, আমি তো তুমার বইনর লাখান। ইতা মাতে চিরা গলতো না। ভাই, আপনে কিন্তু অখন বেশি বাড়াবাড়ি করিলিরা। তোর কারণে আমার রুটিত ফিকরা উঠছে। আইজ তোরে ছাড়াছাড়ি নাই। চলো, তুমরারে চাচার গেছে লইয়া যাইমু। ঋতু, তুমি আমার লগে চলো, চাচার লগে আমি কথা কইমু। হৃদয়, তুমি তো ইতা বুঝরায় না। বুঝাবুঝি পরে, যাইতায় নি না চিল্লাইয়া গাঁওর মানুষ হকলটি একখানো করিলতাম। ওবা, কে কই আছো দেখো বাবা, চাই। টেনশন আলী ভাই, তুমি চিল্লাচিল্লি কইরো না, আমরা যাইমু দুইজন। তে যাও, আইজ দুইজনরে লইয়া যাইমু। চাচা, আমি জানি আপনে আমার কথা বিশ্বাস করতা নায়, এর লাগি আমি তমিজ ভাইরে লইয়া আইছি। চাচা, হৃদয় ভালো ছেলে, ভালো বংশর ফুয়া, ধন দৌলতর অভাব নাই, শিক্ষিত, নম্র ভদ্র, চৌধুরী বংশর ফুয়া। ছেলে ভালো, আপনে দেখউক্কা। বুঝলাম রে বাবাইন, তুমি তো কইরায় আমারে, ঠিক আছে। তে কাম করি দে। কাইল যাইগি তো তার বাড়িত, গিয়া একটু আলাপ আলোচনা করলি তো। তমিজ ভাই, তুমি অখন হৃদয়রে ফোন লাগাও, কাইল চাচা যাইবা, বিয়ার মাত ঠিক করতাম আমরা। ইটা আমি ফোন দিয়া হৃদয়রে জানাইরাম, কিন্তু তমিজ, কিন্তু কিতা বেটা? আপনার অউ টেনশন আলিয়ে। টেনশন আলী আবার কিতা করলো? চাচা, মানে অইলো, টেনশন আলিয়ে নেনি, আস্তা গাঁও জাতি জাতি নেনি, আপনার ফুড়ির খালি বদনাম আর বদনাম করলে। চাচা, আমি বিষয়টা আপনারে বুঝাইয়া কইরাম। ওরে বাবা, বুঝ। চাচা, অউ কারণে হৃদয়ে কদিন ধরি আমারে ধরছে, আমি আপনার লগে আইতাম, অউ বিষয়টা শেয়ার করতাম, আলাপ আলোচনা করতাম। ও চাচা, অউ আইজ নেনি আমি তমিজ ভাইর গেছে গেছি নেনি, গিয়া নেনি হকলতা আমি বুঝাইয়া কইছি নেনি। অউ এর লাগি তানরে আনছি আমি বুঝাইয়া, আমি হকলতা তুমারে কইতা পারতাম না, এর লাগি তানরে বুঝাইয়া আনছি তুমারে কইতা বুলি, বুঝছো নি? দেখরায় নি কারবার, হ্যাঁ? টেনশনর মাঝে করলো কিতা? এ অত বড় ইমান। তারে ছোট থাকতে তুলিয়া আনিয়া আমি তারে পাললাম, লাললাম, খাওয়াইলাম, পিন্দাইলাম। আর হে আইজকু আমার বুকো ছুরি মারে। তারে যে আইজ আমি কিতা করমু তার, আই যাউক। কিতা যে করমু আই যাউক। হ্যাঁ। এখন তো আল্লায় জানেন। ও চাচা, চাচা, চাচা। ও ভাই, বারো, বারো। হেদিন আমারে যেতা মনে চায় অতা মাতামাতি করছো, গালাগালি করছো। আমি বেইমান, চুর, ডাকাইত হকলতা। আইজ আতে নাতে ধরি আনছি। দুইওজনে ফিটিস ফিটিস, এই সেই লাগাইয়াউ ধরি আনছি দুইজন। এই, মুখ বন্ধ কর। বেশি মাত না মাতিয়া, কিতা অইছে ঘটনা অখান ক। আর আমার ফুড়ি কিতা করছে? ছাড়, ছাড়। আব্বা। এই, কস না কেনে? কস না কেনে, তুই কিতা করছে? অউ তো রাস্তার মাঝে উবাইয়া দুজনে ইস্টিল বিস্টিল কররা। জি না চাচা, টেনশন আলী ভাই যেতা কইছইন সব মিছা কথা কইছইন। জি অয় আব্বা, হৃদয়ে হাছা কথা কইছে। খালি টেনশন আলীউ বেইমান, আর তুমরা খালি ধোয়া তুলসী পাতা। তুমরা দুইওগুরে আমি আতে নাতে ধরছি না নি? কিতা অইলো? মাতস না কেনে অখন? টেনশন আলী, তুই আমার সামনে আমার ফুড়িরে গুতারে। এই, তোর এই অধিকার কে দিছে? কে দিছে এই অধিকার? বাহ, বাহ, বাহ। যার লাগিউ করি চুরি, হেউ কয় চুর। ও টেনশন আলী ভাই, তুমি এত বাদুয়া কেনে? তুমি মানষর ভালা দেখতায় পারো না, খালি মন্দ করো, খালি মন্দ করো। এই টেনশন আলী, এত যে বড় বড় মাত মাতরে, তুই কতখান ভালা? এই তমিজ, এই, তুই আমারে কিতা কইতে চারে? হ্যাঁ? চাচা, অউ আপনার ফুড়ির ছবি দেখাইয়া, আরো কত কত ফুড়ির ছবি দেখাইয়া, অউ টেনশন আলীয়ে কত মানষর গেছ থাকি কত টেকা যে উদ্ধার করছে। চাচা, এ দুগিয়ে কিন্তু আমার উপরে ষড়যন্ত্র কররা, কিন্তু আমি তুমার মান সম্মানর চিন্তা করি। হাতানি, ও দুনালে, তে কান্তাতাল ফুড়ির বদনাম হালা গাউয়ে করলায় কিলা? আব্বা, টেনশন আলী ভাই আমরা দুইজনরে লইয়া আওয়ার সময় রাস্তা বাইতি যারে পাইছইন, আমরার নামে খারাপ খারাপ কথা কইছইন। কিতারে? অউ নি আমার ভালা চাইবে। এই, টেনশন আলী, হাছা করি ক। হাছা করি ক, তোর মতলব কিতা? তুমি মনো করছিলায় যে তুমার সম্পর্কে আমি কিচ্ছু জানি না, নায় নি? হ্যাঁ? অত বোকা ভাবিও না। তুমার সম্পর্কে আমি সব খবর তারার কাছ থাকি পাইছি। কিতা অইলো? মাতো না কেনে এখন? কিতা? এখন মাত বার অয় না নি মুখেদি? মাত বার অইবো কিলা? অগুন হারাম দাদায় দর লাগাইলাইতে। আসলে চাচা, আমি চাইছিলাম তুমার ফুরির একটা বদনাম অইগেলে তুমার ফুরিরে আর বিয়াইতা পারলায় না নে। অউ সুযোগে আমি তুমার ফুরিরে বিয়া করিলে তুমার সম্পত্তির মালিক আমি অইগেলাম। চাচা রে, তুমি আমারে মাফ করি দেও। হায় রে নিমকহারাম রে, কিতা যে কইতাম তোরে, আমার কুন্তা বিবেকে ধরের না। তুই বউত দিন থাকি আমার লগে আছস, আমার বাড়িত আছস, আমার বাড়িত খাইয়া ফিন্দিয়া বড় অইছস, তোর প্রতি আমার একটা মায়া জন্মি গেছে। তোরে কিতা করতাম? থাক, এই মায়ার কারণে তোরে আমি পুলিশো দিলাম না। তবে একটা কথা তুই হুনিয়া রাখ, এই মুহূর্তে তুই আমার বাড়ি থাকি যা গিয়া, আর কুনুদিন যেন তোরে আমার বাড়ির ত্রিসীমানাত দেখি না। মনো রাখিস, যদি আমার চউখর সামনে আর কুনুদিন পড়স, তে কিন্তু তোর উপায় থাকতো নায়। কথাটা মনো রাখিস। চাচা, তুমি আমারে মাফ করি দেও, চাচা। এই, এই, তোর লগে আমার চউখর সামনে থাকি যাইতে। চাচা, তুমি মাফ করি দেও। পালায়, পালায়, যা গিয়া, এই, উঠ, যা, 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 যা। যাও দেখি, যাও, যাও। তোর মতো নিমকহারাম আমার দরকার নাই। দেখছো নি চাচা, ও টেনশন আলী নি, খালি শয়তানি করছিল নি, আপনার ফুরির বদনাম করছিল নি, গাউয়ে গাউয়ে আটিয়া। এখন মাফ চাইছে নি তো লম্বাইয়া। এ শয়তানি করলে নি, আল্লায় মাফ দেইন না, দেখছো নি? আরে বাবা, তুমি যদি পরর লাগি কূপ কাটো, অউ কূপো তুমারে হুড়ে পড়া লাগবো। ঠিক আছে চাচা। হৃদয়, জি। তুমি তুমার বাপরে খবর দেও। আমার লগে দেখা করতা, তুমরার বিয়ার ব্যাপারে আমি আলাপ করতাম। জি, জি। কিতা বা টেনশন আলী? এখন বুঝছো নি? তুগল তুগলি গলিয়া এ দুনিয়াত ভাত মিলে না, তাইও তুগল গুলি গলবায়। বেজ্জত অইছো নি, বেটা করছো নি, অখন কান্দো কেনে? আরে ভাই, চুরি টুরি নাই, আকল দিছে মার গলে, আমি আর ইতা করতাম না রে ভাই। আগে মনে আছিল না নি? অখন তো আগে বুঝলায় না নে, অখন কান্দো কেনে?